హాయ్ అండి, హలో అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు స్పెషల్ ఏంటో తెలుసా? మస్క్ మెలన్ ఐస్ క్రీమ్. మాకు మస్క్ మిలన్ అంటే అస్సలు ఇష్టం ఉండదు, కానీ తిన్నాక తెలిసింది మాకు ఇది మస్క్ మిలన్ ఐస్ క్రీమ్ అని. మస్క్ మెలన్ మన హెల్త్కి చాలా మంచిదంట. ఈ ఫుల్ వీడియో యూట్యూబ్ ఛానల్లో ఉంది, అందరు వెళ్ళి చూడండి. ఈ రెసిపీని లాస్ట్ వరకు చూసి ఎట్లా వచ్చిందో లైక్ చేసి కామెంట్ చేసి మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. సమ్మర్ రానే వచ్చింది. ఈ మస్క్ మెలన్ తినడం వల్ల హెల్త్ బెనిఫిట్స్ ఏమున్నాయో తెలుసుకుందాం రండి. ఈ మస్క్ మెలన్లో విటమిన్ కే పుష్కలంగా ఉంటుంది. ఇందులో ఉండే బీటా కెరటిన్ క్యాన్సర్ కణాలని తొలగించి ఫ్రీ రాడికల్స్ని రిమూవ్ చేస్తుంది. అంతేకాకుండా ఇమ్యూనిటీని పెరిగిస్తుంది. సమ్మర్లో చాలామంది ఫేస్ చేసే ప్రాబ్లం ఏంటో తెలుసా? సన్ స్ట్రోక్. అదేనండి, వడదెబ్బ. ఈ సమ్మర్లో మనము బయటికి వెళ్ళే ముందు ఒక గ్లాస్ తర్బూజా జ్యూస్ తాగి వెళ్ళాలి. అప్పుడే మనము సన్ స్ట్రోక్ నుంచి ప్రొటెక్ట్ చేసుకోగలం. ఫ్రూట్లో ఉండే విటమిన్ ఏ మన ఐస్ని ప్రొటెక్ట్ చేస్తుంది. కంటి చూపు మెరుగుపడడంలో ఒక పాత్ర పోషిస్తుంది. ఈ ఫ్రూట్లో ఉండే పొటాషియం వల్ల హార్ట్కి అవసరమయ్యే న్యూట్రియంట్స్ అందుతాయి. మన హార్ట్ స్ట్రోక్ నుంచి దూరంలో చేయడంలో ఫ్రూట్ ఉపయోగపడుతుంది. ఇన్ని బెనిఫిట్స్ ఉన్న మస్క్ మెలన్ని మేము తినము, కానీ ఇలాగ ఐస్ క్రీమ్ లాగా చేస్తే తింటాం. మీరు కూడా ఇలా ట్రై చేసి అందరూ హెల్తీగా ఉండండి. మీరు ఈ రెసిపీని ట్రై చేసి వచ్చిందో కామెంట్లో చెప్పండి. ఇంకా మీకు ఏవైనా హెల్తీ రెసిపీస్ కావాలంటే ఇంట్లో చెప్పండి, మేము ప్రిపేర్ చేస్తాం. మీకు ఈ రెసిపీ నచ్చితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేసుకోండి.